นิ้วกราบแนบไท้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสและท่านผู้อำนวยก๋านวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์ ย้อนสนองตอบหื้อท่านผู้เป๋นคุรุอุปัฏฐากสันนิบาตตานเข้า วัดเก่าใหม่ใหญ่น้อยในเมืองนอกเมือง ด้วยจิตอันเป๋นกุศล ด้วยก๋านทำบุญตักบาตรทุกๆ เจ๊า หรือ 7 วันไหนเตื้อ หรือโอกาสสำคัญๆ กิ๋นตานหยาดน้ำ ทำบุญอุปถัมภ์ วัดก็ดี สำนักสงฆ์ก็ดี ตี้พักสงฆ์ก็ดี ใก้ไก๋น้อยใหญ่ ด้วยจิตใจ๋อันฝักใฝ่ในตาน ในศีล ในภาวนา บุญกิริยาวัตถุดังกล่าวอันประกอบไปด้วยสิ่งอันเป๋นมงคลกับทุกคนทุกท่านด้วยดีตลอดมา วันนี้ก็เป๋นวันสำคัญยิ่งของปี้น้องปวงชนชาวไทย คือเป๋นวันคล้ายวันพระราชสมภพในสมเด็จพระเทพรัตนราชสุดา สยามบรมราชกุมารี คือวันเกิดขององค์สมเด็จพระเทพรัตนราชสุดา พระเทพรัตนราชสุดา สยามบรมราชกุมารี 68 พระพรรษา ต่างหลายตี้หลายตาง เมื่อ 6 โมงป๋ายมาจ๋นเถิง 7 โมง อาตมาภาพก็น้อมนำเอาพระธรรมเตสนา มาเตสน์มาเตสนาเรื่องพุทธคุณสังคหโลก เป๋นมงคลกับบรรดาญาติโยมตี้มีความจงรักภักดีต่อองค์สมเด็จพระเทพ หลายท้องตี้หลายท้องถิ่น เปิ้นก็มีก๋านบวชเณรภาคฤดูร้อน บรรพชาสามเณรภาคฤดูร้อน หรืออุปสมบท ถวายเป๋นพระราชกุศล ในนามของคณะสงฆ์หน่วยอบรมประชาชน ประจ๋ำตำบลมะกอก วัดยางกำ ก็มีก๋านบรรพชาอุปสมบทไปเป๋นตี้เสร็จสรรพเรียบร้อย เริ่มตั้งแต่วันตี้ 24 โกนหัวนาค 25 บรรพชาอุปสมบท วันตี้ 2 คือวันนี้เป๋นวันลาสิกขา เป๋นวันสิ้นสุดโครงก๋าน ถ้ามันมี 10 ต๋น เฮาก็จะอยู่จ๋นกระทั่งเถิงวันตี้ 6 เมษา รุ่นนี้เป๋นรุ่นตี้ 17 ก็ผ่านไปด้วยดี ทั้งนี้ทั้งนั้นก็ได้อาศัยญาติโยมร่วมด้วยช่วยกั๋น เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมกั๋น หรือเป๋นเจ้าภาพภัตตาหาร เจ๊าเพล น้ำปานะ ตลอดมา เพราะฉะนั้นอนุโมทนาในบุญกุศลตี้ได้กระทำบำเพ็ญหื้อเป๋นไป ฉะนั้นแลงนี้ก็เช่นเดียวกั๋น เมื่อพร้อมแล้ว อาตมาภาพจะนำปาญาติโยมสวดธรรมจักรกัปปวัตตนสูตร ถวายเป๋นพระราชกุศลในสมเด็จพระเทพโดย เบื้องแรกนี้จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปก่อนเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโตภะคะวะตา ธัมโม ธัมมังนะมัสสามิ กราบ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ กราบ มาตาปิตุคุณังอะหังวันทามิ กราบ คุณูปการีวันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็โยขันแก้วห้าโกฏากเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อนันตัญญาโณ อันมีญาณปัญญาหาตี้สุดบ่ได้ สันนิสินโน นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พยามาร วรโพธิมูเล นั่งเหนือแต้นแก้ว แปบไกลเก๊าไม้ มหาโพธิ์ต๋นประเสริฐ มหาติวิจโย ผจญแป๊สงครามอย่างใหญ่ มาลังยังพยามาร สะเสนัง กับตังเสนารีพลมาร อากัญจิง ก็ได้เถิงแล้ว สัมโพธิง ยังพญา สัพพัญญุตญาณ ตรัสฮู้ไยยธรรมตังมวล อาหัง อันว่าข้า ปัณณมามิ ก็นบน้อมไหว้ด้วยกาย วจี มโน ตัง พุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มัคคะธัมโม อันว่ามัคคะธรรมอันใดอันประกอบด้วยองค์แปดประก๋าน อันมีสัมมาทิฏฐิเป๋นต้น อันเป๋นหนตางอันหนีไก๋จากบาป อันเป๋นหนตางเส้นซื่อ บ่คดบ่เลี้ยว เมื่อเข้าสู่โมกขปเวสายา เพื่อเข้าสู่นิพพานอันป๊นจากทุกข์ในวัฏสงสาร จะนานัง แห่งคนตังหลาย โหติ ก็มีแล อะยัง มัคคะธัมโม อันว่ามัคคะธรรมอันนี้ อสันติกโร อันกระทำหื้อบาประงับดับหาย ทุฏฐัสโส นัยโย อันมีนัยยะอันควรจักฮู้จักหัน ยากนักนำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อันว่าผู้ข้าก็นบน้อมไหว้ด้วยกาย วจี มโน ตัง ธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใดอันบริสุทธิ์จากบาป อันควรฮับเอาตานอันประเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมละคือกิเลสละได้เสียแล้ว อันหาอาสวะธรรมบ่ได้ สมิทธิปัตโต อันได้เถิงแล้วยังความสำริดธีบรมวร อุเนหิ เนเกหิ โดยหมู่คนตังหลายอันมากก็มีแล อันว่าผู้ข้าตัง อันว่าก็มีแล อันว่าผู้ข้าตังหลายก็โยนบน้อมไหว้ด้วยกาย วจี มโน ตัง สังฆัง ซึ่งพระสังฆเจ้านั้นแล อันว่าผู้ข้าตังหลายก็นบน้อมไหว้ยังพระพุทธเจ้าต๋นตรัสฮู้ไยยธรรมตังมวล อันมีคุณปานดั่งน้ำมหาสมุทร มุนิราชเตสิตัง อันว่าพุทธเจ้าหากเตสนา อันว่าผู้ข้า นามามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อันว่าผู้ข้าก็นบน้อมไหว้ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานทายกา นิพพานามกุเตสกัง อันสำแดงของแห่งนิพพาน อันว่ากิริยาอันได้ปู๋จายังพระพุทธเจ้า มีเตจาอานุภาวะอันมาก ธรรมปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสัทธรรมเจ้า มหาปัญญา มีปัญญาอันมาก สังฆปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้า มหาโภคา มีโภคาสัมปติ เข้าของอันมากก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ลัพพะมา มหาเส ขอจุ่งจะได้ กิริยาอันหัน เมตตายะ พุทธัสสะ ยังพระพุทธเจ้า เมตตายะ อันจักมาเป๋นพระพุทธเจ้าไปหน้า ปุทโธ อันว่าพระพุทธเจ้า เมตตโย ต๋นจื้อเมตตายะ อันคนและเตวดาตังหลายหากปู๋จา อนุปัจจโต บ่เกิดมาเตื้อยาวะตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ ในวัฏสงสาร มะกะมา มหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉานตราบใด อิมินา ตุปะ บุปผาราชา การะวะ กะเมนะ โดยกรรมอันได้ปู๋จาคารวะ โดยธูป โดยเตียน ข้าวตอกดอกไม้อันนี้เตอ จุ่งเป๋นปัจจัยก้ำจูหื้อได้นิพพาน โหตุ จุ่งมีโน แก่ผู้ข้าตังหลายเตี้ยงแต๊แด่เตอ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณัง คะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะรัตโถ จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อนุตตะรัง อะภิสัมโพธิง สัมพุชฌิตวา ตถาคะโต ปะฐะมังยัง อะเทเสสี ธัมมะจักกัง อนุตตะรัง สัมมาเทวะ ปะวัตเตนโต โลเก อะปะฏิวัตติยัง ยะถาคะตา อุโภ อันตะปะฏิปัตติจะ มัชฌิมา จะตุสสะวาริยา สัจเจสุ วิสุทธัง เย ยะ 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 เตสุ สิตัง ธัมมะราเชนะ สัมมาสัมโพธิ กิตตะนัง นาเมนะ วิสุทธัง สุตตัง ธัมมะจักกัปปะวัตตะนัง ไวยากะระณะปะเถนะ สังคีตันตัง พะนามาเส เอวัมเม สุตตัง เอกัง สะมะยัง ภะคะวา ปาราณสียัง วิหะระติ อิสิปะตะเน มิคะทะเย ตะระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทะเว เม ภิกขะเว อันตา ปะปะจิเตนะ นะ เสวิตัพพา โย จะยัง กาเมสุ กามาสุขัลลิกานุโยโค หีโน คัมโม โปถุชชะนิโก อะนัตถะสัญหิโต เอเต เต ภิกขะ อันตะทะสัญหิโต โย จะยัง อัตตะกิละมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสัญหิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะคะมะ มัชฌิมาปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมาปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อะฏฐังคิโก มัคโค เสยยะถิตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยังโข สา ภิกขะเว มัชฌิมาปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทังโข ปะนะ ภิกขะเว ทุกขานิโรธะ ทุกขัง อริยสัจจัง ชาติปิทุกขา ชราปิทุกขา มรณัมปิทุกขัง โสกปริเทวทุกขโทมนัสสุปายาสาปิทุกขา อปิเยหิสัมปโยโคทุกโข ปิเยหิวิปโยโคทุกโข ยัมปิชัง นะระปะติ ตัมปิทุกขัง สังคิเตนะปัจจุปาทานขันธาทุกขา อิทังโข ปะนะ ภิกขะเว ทุกขานิโรธคามินีปฏิปทา ทุกขานิโรโธ ทุกขสมุทโย อริยสัจจัง ชาติปิทุกขา ชราปิทุกขา ยังตัณหาปุโนภวิกา นันทิราคาสหคตา ตระตราภินันทินี สยาติทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทังโข ปะนะ ภิกขะเว ทุกขานิโรโธ อริยสัจจัง โย ตัสสะเยวะ ตัณหายะ อเสสะวิราคะนิโรโค จาโค ปฏินิสสะโค มุตติอนาระโย อิทังโข ปะนะ ภิกขะเว ทุกขานิโรธคามินีปฏิปทา อริยสัจจัง อายะเมวะ อริโย อัฏฐังคิโก มัคโค สยาติทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังทุกขัง อริยสัจจันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขัง อริยสัจจัง ปริญญายันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขัง อริยสัจจัง ปริญญาตันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขสมุทโย อริยสัจจันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขสมุทโย อริยสัจจัง ปหาตัพพันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขสมุทโย อริยสัจจัง ปะหินันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขานิโรโธ อริยสัจจันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขานิโรโธ อริยสัจจัง สัจจิกาตัพพันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขานิโรโธ อริยสัจจัง สัจจิกาตันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขานิโรธคามินีปฏิปทา อริยสัจจันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขานิโรธคามินีปฏิปทา อริยสัจจัง ภาเวทัพพันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิทัง ทุกขานิโรธคามินีปฏิปทา อริยสัจจัง ภาวิตันติเม ภิกขะเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ยาวะกีวัญจะเม ภิกขะเว อิเมสุ จตุโส อริยสัจเจสุ เอวันติ ปริวัตตัง ทวาทะสาการัง ยถาภูตัง ญาณทัสสะนัง นะสุวิสุทธัง อโหสิ เนวะ ทาวาหัง ภิกขะเว สัทเทวะเก โลเก สะมาลาเก sabrahmakessamānapramāṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi akuppā me vimutti ayamantimā jāti natthi punabbhavoti. Idamavoca bhagavā. Idaṃ vatvāna sugato athāparaṃ attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattinaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmapārisajjā devā saddamanussāvesuṃ. Brahmapārisajjānaṃ devānaṃ saddaṃ sutvā brahmapurohitā devā saddamanussāvesuṃ. Brahmapurohitānaṃ devānaṃ saddaṃ sutvā mahābrahmā devā saddamanussāvesuṃ. Mahābrahmānaṃ devānaṃ saddaṃ sutvā parittābhā devā saddamanussāvesuṃ. Parittābhānaṃ devānaṃ saddaṃ sutvā appamāṇābhā devā saddamanussāvesuṃ. Appamāṇābhānaṃ devānaṃ saddaṃ sutvā ābhassarā devā saddamanussāvesuṃ. Ābhassarānaṃ devānaṃ saddaṃ sutvā parittasubhā devā saddamanussāvesuṃ. Parittasubhānaṃ devānaṃ saddaṃ sutvā appamāṇasubhā devā saddamanussāvesuṃ. Appamāṇasubhānaṃ devānaṃ saddaṃ sutvā subhakiṇhakā devā saddamanussāvesuṃ. Subhakiṇhakānaṃ devānaṃ saddaṃ sutvā asaññisattā devā saddamanussāvesuṃ. Asaññisattānaṃ devānaṃ saddaṃ sutvā vehapphalā devā saddamanussāvesuṃ. Vehapphalānaṃ devānaṃ saddaṃ sutvā avihā devā saddamanussāvesuṃ. Avihānaṃ devānaṃ saddaṃ sutvā atappā devā saddamanussāvesuṃ. Atappānaṃ devānaṃ saddaṃ sutvā sudassā devā saddamanussāvesuṃ. Sudassānaṃ devānaṃ saddaṃ sutvā sudassī devā saddamanussāvesuṃ. Sudassīnaṃ devānaṃ saddaṃ sutvā akaniṭṭhakā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahosīti. Dhammacakkappavattanasuttaṃ niṭṭhitaṃ. Koṇḍañño bhaddiyo vappo mahānāmo asajjā asajjī ete pañca mahātherā ปัญจวัคคีย์ติ วุจจะเรติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัทโท ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธา ธัมมา สังฆานุภาเวนะ วินาสเมนตุ สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมีวัดแวดล้อม วิริยะบารมีอ้อมระวังดี ศีลบารมีบังหอกบังดาบ เมตตาบารมีปราบแป๊ตังปืน ทานะบารมีหื้อเป๋นผืนดั่งต่อ อุเบกขาบารมีหื้อก่อเป๋นเวียง สัจจะบารมีแวดระวังดีเป๋นไม้ไต้ ขันติบารมีก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานบารมี ผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางภัยเภท ทุกทวีปภพ ตี้ปังไปนี้ นางธรณีอัศจรรย์ โสสะเหมือนฟันอยู่ข้างๆ น้ำนาทีนองกว้างต่อกว้าง แตกตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สถาน พระปุทธังเหย จงมาภัยโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีๆ แม่ธรณีออกมาฮีดมวยผม อยู่ตี้ท่าจ๊างหายคาย ขาจังงาสับดินพ่นน้ำนาทีลงพัดพาย คอจ๊างพายหักทบเท้า พญามารฮ้องอ้าวอ้าวปูนกัว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาบารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนหาก็บ่มีมาจากไกลใด ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษา คุ้มครองตังก้ำหน้าและก้ำหลัง ยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ สาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดธิยายพุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อย ต่อไปก็อนุโมทนากับเจ้าภาพเจ้าศรัทธาเนอะ ตี้ได้ร่วมทำบุญเป๋นเจ้าภาพจัดซื้อโรงเย็น ซึ่งปัจจุบันวันนี้ตั้งแต่ประกาศมาก็ได้อยู่ 25,000 กว่าบาท โรงเย็นก็มูลค่า 65,000 กว่าบาทเนาะ 65,000 กว่าบาท ขณะนี้รวบรวมตั้งแต่ญาติโยมฮอมกั๋นมาคนละน้อยสองน้อย คนละ 100 200 500 1,000 ก็แล้วแต่ ก็อนุโมทนาเก็บหอมรอมริบไว้ วันตี้ 13 นี้ก็จะยกยอเวรเกณฑ์ถวายเป๋นครั้งตี้นึ่ง ได้เต้าใดก็ถวายไปก่อน เป๋นของเก็บก๋องทุนไว้ซื้อโรงเย็น ถ้ามันบ่ปอบ่กุ้มจาใด หากเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มากบารมีใค่กิ๋นใค่ตานก็บอกเอิ้นเจริญปอนกั๋นได้เนอะ 650 ก๋องบุญ ก๋องบุญละ 200 บาท ถ้ามันได้ครบก็จบกั๋นไป ถ้ามันบ่ได้ครบก็ต้องรอกั๋นไป ตอดผ้าป่าเป๋นครั้งตี้สอง วันอายุวัฒนมงคลอาตมา ก็คือวันตี้ 31 สิงหาเนาะ อันนี้เป๋นวันตี้ 31 สิงหา ก็จะตอดผ้าป่าเป๋นครั้งตี้สอง จาใดก็ต้องซื้อในปี๋เนี้ยนะ ซื้อในปี๋เนี้ย ถ้ามีปัจจัยรวบปอก็จะได้ซ่อมรถแถมคันนึ่งก็ประมาณเกือบ 60,000 เหมือนกั๋นเนาะ ยกเครื่องใหม่ ทาสี ทาหยังแถมใหม่ รถบ่ได้ซื้อ แต่ว่าได้ซ่อมเนาะ ถ้าซื้อก็คงจะหลายตังค์อยู่ เบ็ดเสร็จรวมแล้วก็ 150,000 กว่าบาท ก็เป๋นก๋านซื้อโรงเย็น ทำเพื่อประโยชน์ส่วนรวม แม้บางอย่างมันก็ต้องใจ๊เวลา ญาติโยม ต้องใจ๊เวลา เพราะเฮาบ่ได้เกิดมาบนก๋องเงินก๋องทอง จะทำคนเดียวก็ได้มนุษย์สมบัติ บอกคนอื่นก็ได้บริวารสมบัติ เฮาทำโดย อาตมาภาพก็เริ่มต้นหื้อ 3,000 บาท ทั้งนั้นทั้งนี้ก็รวบรวมมาจ๋นกระทั่งเถิงวันนี้ก็ได้อยู่ 25,000 กว่าบาท 25,000 กว่าบาท แต่ว่าหลวงพ่อท่านพระครูเจ้าอาวาสวัดชัยพระเกียรติ อำเภอเมืองเจียงใหม่ ร่วมทำบุญโรงเย็นกับรถลากศพ แหม 600 บาท กราบสาธุอนุโมทนา ก็บ่ได้ปะได้เจอกั๋นสักกำเนาะ โยมมิตรประชา โยมจิราพร จันดี บ้านป่ามุ่น นายธีรพิษ จันดี ก็ร่วมทำบุญแหม 500 บาท สมพงษ์ ทับทิม ยศน่าน บ้านป่ามุ่น ก็ 200 บาท ประพันธ์ นางนงคาน กรุงมณี สี่จุม 500 บาทเนาะ ประจนกง นางพร กรุงมณี ร่วมทำบุญแหม 500 บาท โยมชาญชัย โยมสุมนทา กับปี้หนานท็อปแถม 200 บาท อันนี้ก็อนุโมทนาสาธุการเนอะ เพราะฉะนั้นท่านมีเปื้อนมีฝูงมีมิตรแก้วสหายคำก็บอกเขาว่า เออ วัดจังกำเปิ้นใค่ได้โรงเย็น เอาไว้ใส่ญาติโยมตี้ล้มหายต๋ายจากเถิงแก่กรรมลงเนาะ อันเก่ามีก็มันซ่อมเนาะ ซ่อมแล้วซ่อมแถมสองเตื้อสามเตื้อ มันก็เป๋นตี้สะเบยใจ๋ของคนตี้ใจ๊ คนบ่าเดี่ยวใจ๋ฮ้อน พอเอาไปใจ๊ก็อย่างว่านั่นน่ะ มันซ่อมเนาะ มันบ่ใจ้ว่าเย็นกำเดียว มันก็ก้อยๆ เย็นขึ้นไป มันบ่เย็นนี่ตุ๊ปี อย่างอั้นนี่ก็เอามาส่งเหีย ก็แล้วแต่ เฮาก็บ่ใจ้เป๋นผู้มีอำนาจบาตรใหญ่เนาะ ซื้อมาแล้วสามแก่น แก่นตี้นึ่งก็ใส่ศพอดีตเจ้าอาวาสก็ลุไปละนะ ซ่อมแล้วมันบ่ดีเนาะ ถือว่าจำหน่าย แล้วล่องแก่นตี้สองก็มันซ่อม ใจ๊เกิน 10 ปี๋ก็ซื้อมาแถม ใจ๊เกิน ใจ๊มาแถมแก่นนึ่งก็ มันก็ เปิ้นฮ้องว่ามันก็ลุไปต๋ามกาลเวลาของมัน เป๋นอันว่าซ่อมแล้ว ซ่อมสองแก่นก็ใจ๊ได้อะ แต่ว่าเขาบ่เอาไปใจ๊ เขาใจ๋ฮ้อนกว่าไฟเนาะ จึงมีดำริว่าจะซื้อแถมแก่นนึ่ง จะเอาไว้ใส่ไว้บนรถ บ่หื้อยกขึ้นยกลงละนะ เอารถไปวัดไปใจ๊ได้เลยนะ เอาเพื่อเป๋นก๋านจ้วยกั๋นในก๋านประหยัดต้นทุนในก๋านจัดสรีระร่างศพ เพราะบ่าเดี่ยวแต่ละตี้แต่ละตางก็มีเมรุกั๋นเป๋นส่วนใหญ่ มีเมรุแล้วก็ยังมีซื้อปราสาทใส่แหม ไปเอากำไหนมาบ่ฮู้ คนรุ่นใหม่นี่นะ โอ้ มันเปิ้นเขาว่าต๋ายแล้ว มันได้อยู่ฮ่มว่ะ มันได้อยู่ฮ่ม มันได้อยู่ปราสาท ก็มันมีพระไตรปิฎกเล่มใด อาตมาภาพก็อ่านแต๊เนาะ ยังบ่ปะสักเล่ม ว่าต๋ายไปแล้วต้องใส่ปราสาทเนาะ เอาไปใส่ปราสาทแล้วเถิงจะได้อยู่ คนถ้าว่าบ่ดีมันเถิงบ่ได้อยู่ดี ญาติโยม อยู่เนรคุณป้อเนรคุณแม่เนาะ อกตัญญูต่อป้อต่อแม่ แม้กระทั่งสามีอกตัญญูต่อภรรยา ภรรยาอกตัญญูต่อสามี มันก็เถิงบ่ได้อยู่ดีกิ๋นดี บ่ได้อยู่ดีกิ๋นดี จิตใจ๋บ่จะดีนะ จิตใจ๋สับสนวุ่นวาย ลูกอกตัญญูต่อป้อต่อแม่ ก็อย่าหวังว่าจิตใจ๋จะสงบ เพราะทำหื้อป้อแม่ได้น้ำต๋าตก ยิ่งแล้วเลยนะ เพราะฉะนั้นลูกวัดก็เหมือนกั๋น ทำหื้อเจ้าอาวาสหนักใจ๋ ก็อย่าหวังว่าจะได้อยู่สุขสบายนะ เจ้าอาวาสก็ถือว่าทำหื้อศรัทธาได้หนักอกหนักใจ๋ ก็อย่าหวังว่าจะได้อยู่สุขสบาย เพราะมันเป๋นไปต๋ามกรรมเนาะ กัมมุนา วัตตติ โลโก อาตมาภาพเกิดมาเกิ่งร้อยมาแล้วก็ดีใจ๋ละ ทำมาเถิงขั้นนี้ เถิงวันนี้บ่เป๋นหั้นเป๋นนี่ เป๋นเจ้าอาวาส แล้วก็เป๋นโรคซับจ๋าง เพราะพระทำงานโดยมากก็ได้ซ้ายก็จ่ายขวาเนาะ ได้ซ้ายก็จ่ายขวา อย่างได้ปัจจัยจากญาติโยมใส่บาตร พระเดินบิณฑบาต ได้มาก็จะต้องรอจ่าย รายจ่ายของวัดจังกำเถิงวันนี้ ตั้งแต่เป๋นเจ้าอาวาสมามีเดือนละ 10,000 เดือนละ 10,000 ก็ก้าไฟ 3,500 ก้าวายฟายสองเบอร์ก็ 1,800 เนาะ แล้วก็ก้ามือถือประจ๋ำเดือน 2,000 นาที เพราะใจ๊ในมือถือจัดรายก๋านวิทยุ ก็ 2,000 นาที ก็เดือน 1,600 1,700 นี่แหละ ประมาณนั้นน่ะ ถ้านักเกินก็จ่ายนั้นน่ะ จิปาถะแหมลอ กะเดี๋ยวก็วัดเหนือมีงาน วัดใต้มีงานน่ะ ตี๋ไว้เดือนละ 10,000 บาท ตี้แน่นอน เพราะทุกบ้าน ทุกวัด ทุกโรงเรียน ทุกหน่วยงานมีรายจ่ายคงตี้เหมือนกั๋นหมดอะนะ มีรายจ่ายคงตี้เหมือนกั๋นหมด เฮาต้องมีงบรายรับรายจ่ายรายเหลือนะ บางทีบางครั้งมีกิจกรรมอันนั้นอันนี้เกิดขึ้น ก็จะทำหื้อเป๋นประโยชน์ วันตี้ 13 เมษาก็จะสืบจะต๋า บางทีบางครั้งญาติโยมมาร่วมก็จะได้ปู๋จาไม้ก๊ำสลี ไม้ก๊ำสลีของวัดจ๊างก๊ำนี้ก็มีขวด มอกขวดกระทิงแดง เปิ้นฮ้องว่า อันมอกขวดกระทิงแดงเนี่ยบ่ได้เอาใหญ่เนาะ เอาหื้อญาติโยมได้ปู๋จา เอาไปก๊ำไม้สลีตี้ต้นโพธิ์ข้างหน้าวัดนี่เลยเนาะ ต๋ามเจตนาส่วนมากก็ 20 บาทเนาะ ส่วนมากต๋ามเจตนาก็คือ 20 บาท บ่ได้บังคับขู่เข็ญ ต้านทำก็ได้ ส่วนเตียนปู๋จา เตียนสะเดาะเคราะห์ฮับโจคสืบจะต๋าก็ชุดสามเล่ม ชุดละ 39 บาท บ่ใจ้เล่มนะ ก็ญาติโยมก็ฮอมกั๋นมาอยู่เรื่อยๆ เนี่ย เก็บหอมรอมริบได้ซ้ายก็จ่ายขวา อาตมาภาพตึงตั้งงบประมาณไว้เดือนละ 10,000 รายจ่ายตี้คงตี้นะ หน่วยงานองค์กรตังหลาย บ่าเดี่ยวนี้ก่ำลังเก็บหอมรอมริบ จัดซื้อโซลาร์เซลล์เนาะ แผงโซลาร์เซลล์มาไล่ติด คนนั้นจ้วยอันสองอัน ตุ๊เจ้าใหม่หนานใหม่ก็จ้วยกั๋นคนอันสองอัน ซื้อมาใส่ละ คือมันอยู่สัก 20-30 อันในวัด เพราะว่าบางทีบางครั้งไฟมันก็ดับ มันก็เวลาเฮาบ่เดินผ่าน มันเป๋นก๋านถ้าว่าติดโซลาร์เซลล์รอบวัด จุดตี้สำคัญสำคัญเฮาก็จะปิดไฟ จะเอาคันอ้าวลงละในวัดนะ ก็บ่ได้ใจ๊ไฟฟ้า ปุ้นอะ ตี 3 ตี 4 ตี 5 ก็เอาคันอ้าวขึ้น แม่วันนี่ก็ใจ๊พัดลมพัดหยังนี่กะ อันนี้ก็แจ้งหื้อบรรดาญาติโยมเนาะ มีโอกาสก็ร่วมด้วยช่วยกั๋น บอกปี้บอกน้อง บอกเปื้อนบอกฝูง มาร่วมทำบุญกั๋นเป๋นเจ้าภาพ โรงเย็น 650 กองบุญ กองบุญละ 200 จะตอดผ้าป่าครั้งตี้ 1 บ่ได้มีเจ้าภาพเก๊านะญาติโยม อาศัยว่าเป๋นตั๋วตั้งหื้อ 3,000 ญาติโยมก็ฮอมกั๋นมา คนละน้อยสองน้อย จากน้อยเป๋นนัก จากนักเป๋นหลาย จากหลายเป๋นมากมายนั่นแหละ อาศัยศรัทธาญาติโยมในทิศตังสี่ มิตรแก้วสหายคำกัลยาณมิตร เป๋นถ้าเฮาจ้วยกั๋นแต๊ๆ มันก็แล้วเนาะ บางทีบางครั้งเฮาบ่ผ่อความสำคัญ ได้มีโอกาสวันท้ายวันเกิดกา วันสำคัญสำคัญกา เดือนจีปี๋ใหม่กา อันคนตี้ฮอมก็ตึงฮอมญาติโยม คนตี้บ่หือบ่อือมันก็ตึงมี มันเป๋นธรรมดาเนาะ ของคนทั่วไป บางคนนี่บ่กึ๊ดจะสร้างบุญสร้างบารมีไว้ บางคนก็ทำแต๊เนาะ ปุ้น เมื่อล้มหายต๋ายจากสิ่งต่างๆ เหล่านี้ เฮาทำเฮาก็ได้หรอก บางทีบางครั้งก็ไปเลือกวัด ไปเลือกสถานตี้ ไปเลือกตี้จะทำบุญ จุดประสงค์อันใด บางเตื้อเฮากิ๋นนักเหลือทำบุญนะ เนี่ย ช่วงระยะเวลาปี๋ใหม่เมืองเนี่ย บางท้องตี้ก็กิ๋นกั๋น เรื่องตานขันข้าวก็เหมือนกั๋น เวลาวันสำคัญสำคัญ ตานไปก่อนเต๊อะญาติโยม บ่ต้องไปโลกั๋น อย่างอาตมาภาพตึงวันเนี่ย ตึงวันนี้ก็มาวันสองขัน สามขัน สี่ขัน ห้าขันนี่กะ ทยอยหื้อเปิ้นประชาสัมพันธ์ สำหรับปี๋ใหม่กะตังละปูนนี่ก็ บางตี้ก็เอา 13 เมษาจะขานล่อง บางตี้ก็เอา 14 เมษาจะขานล่อง ตี้วัดจ๊างก๊ำนี่เอาเหมือนเดิม ดังเก่าๆ นั่นแหละ 15 พญาวัน 14 วันเน่า 13 สังขารล่อง หรือใผจะเป๋นเจ้าภาพทรายเนาะ ทรายก็ได้ ทรายก็ลำละ 500 บาท อันนี้ก็ต้องก๋านสักสี่ลำเนาะ สี่ลำห้าลำนี่แหละ เอาไว้ถมตี้มันลุ่มมันดอน อันนี้ก็มีโอกาสก็ร่วมกั๋น ใผจะเป๋นเจ้าภาพทรายก็ได้ ใผจะเป๋นเจ้าภาพไม้ก๊ำสลีก็ได้ ใผจะเป๋นเจ้าภาพปู๋จาเตียนก็แล้วแต่เนาะ ปู๋จาเตียนชุดละ 39 บาท สะเดาะเคราะห์ฮับโจค สืบจะต๋า โยมแม่พิสมัยแม่ริมเนาะ จะไปเนาะ บ่ฮู้วันใดเนาะ เนี่ย ก่อนวันตี้ 10 นะญาติโยม ก่อนวันตี้ 10 นี่จะไปแว่หาโยมแม่ คงจะก่อนวันตี้ 10 เนี่ยนะ คือไปวันตี้ 10 นั่นแหละ วันใดนี่จะแจ้งเรื่องกำ ถ้าฟังรายก๋านนี้อยู่เนาะ จะเอาเตียนไปส่งเปิ้น ทั้งนี้ทั้งนั้นก็ตั้งกัลยาณจิตเอาไว้ ทั้งนี้ทั้งนั้นจ้วยกั๋นไป ประคับประคองกั๋นไป เดือนจีปี๋ใหม่ อันใดเผี้ยวพัดปัดกวาด บ้านจองหอเฮือน บ้านจองตี้อยู่ตี้อาศัย ลูกเต้าเหล่าหลาน บางคนบางท่าน ลูกเต้าเหล่าหลานล้มหายต๋ายจาก หรือเลิกลากั๋นไป บ่มาหาป้อหาแม่ ก็ต้องทำใจ๋ญาติโยม อยู่กับสองคนต๋ายาย อยู่สองคนก็ปอนะ บ่ต้องไปกองหาเขาอะ อยู่กั๋นไป ดูแลกั๋นไป ป้ออุ๊ยดูแลแม่อุ๊ย ต๋าดูแลยาย ยายดูแลต๋า ดูแลต๋าย ต่างคนต่างยาย ป้อมันดูแลแม่มัน เมื่อยังมีจีวิต บ่ต้องไปห่วงเขาละ อยู่ใก้กั๋นก็ผ่อกั๋น เจ็บเป๋นเย็นอุ่นจาใดเนาะ เข้าหลับเข้านอน เป๋นจาใดพ่องวันนี้ ถามสารทุกข์สุขดิบ เป๋นหั้นเป๋นนี่ก็เข้าใจ๋ไปหาหมอนะ ป้องกั๋นดีกว่ารักษานะ อย่างอาตมาภาพก็เหมือนกั๋น ต้องดูแลตั๋วเอง เปิ้นฮ้องว่าจงเตือนตนด้วยตนเอง จงดูแลตนด้วยตนเอง จึงจะฮู้ จึงจะเข้าใจ๋ แม่ศรีธร ป่าไผ่ เจ้า มาหาแม่วันใดอ่ะ เดี๋ยวจะโทรหากำนะ เมื่อใดบอกบ่ได้เตื้อ ได้ตามปี๋ใหม่เนี่ยอะ เจ้า เจ้า วันตี้ 9 นี่ก็จะมาต้งหมื่นน้อยเนี่ยกะ ลวดมานี่ก็ได้เหรอ ต้งหมื่นน้อยอะ มันเป๋นไง ต้งหมื่นน้อย แล้วก็อันวันตี้ 10 ก็จะมาสันสลี เออ ก็น่าใก้กั๋นนี่แล้วเหรอ วันตี้ 9 นี่มีงานอยู่สี่ตี้กั๋นน่ะ อ๋อ วันตี้ 10 นี่อาจจะเป๋นวันตี้ 10 ก็ได้ เดี๋ยวจะบอกกำๆ เนาะ เจ้า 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 เพราะว่านั่งวิ่งตั้งแต่เจ๊าเลยนะ วันตี้ 9 นี่นะ งานสมโภชพระครูพ่อง งานหั้นงานนี่ญาติโยม แล้วก็จะว่านะ ก็เอาแต่ตุ๊หลวง นิมนต์ตุ๊หลวงอะนะ คนใดก็ใค่นิมนต์ตุ๊หลวง เฮาก็ใค่แยกร่างนะญาติโยม ครูบาอาจ๋ารย์ตี้เปิ้นมีต๋ำแหน่งแห่งหนเหลืออาตมาภาพ ก่อนยังเหนื่อยเหลืออาตมากว่านี้นะ แต่โดยมากนี่ก็ 10 11 12 13 14 15 นี่ก็บ่ค่อยจะไปไหนนะ ตี้วัดนี่ก็จะมีก๋านตานกำไม้กำสลีวันตี้ 16 เนาะ 15 ก็วันพญาวันนี่กะ สืบจะต๋าวันพญาวันนี่รอบเดียวรอบเจ๊า พอจะฉันเพลแล้วก็จะไปไล่ดำหัวครูบาอาจ๋ารย์ต้านเจ้าหลายตี้หลายตางเนาะ วันตี้ 15 ก็ไปดำหัวครูบาอาจ๋ารย์ต๋นเฒ่าต๋นแก่ ครูบาอาจ๋ารย์ อุปัชฌาย์อาจ๋ารย์เนี่ย ก็ยังไปทุกปี๋ ถ้าเปิ้นไปแล้วเปิ้นบ่เปิดประตู๋ กุฏิวิหารโรง กุฏิวิหารโฮ กุฏิวิหารศาลา เฮาก็บ่ไปเนาะ เฮาก็ไปผ่อเปิ้น ถ้าเปิ้นเปิด เฮาก็ไปดำหัว ถ้าเปิ้นบ่ต้อนฮับ เฮาก็ไป บางท้องที่ บางท้องถิ่นนี่มัน เปิ้นฮ้องว่าปฏิบัติไม่เหมือนกั๋นเนาะ บางท้องที่เปิ้นก็เอาวันตี้ 14 วันตี้ 15 เป๋นวันเน่า 16 พญาวัน บางท้องที่เปิ้นก็เอา 13 วันอันสังขารล่อง 14 วันเน่า 15 พญาวันนะ อันนี้ก็แล้วแต่ เฮาจะเอาปฏิทินอันใดก็แล้วแต่ บ่ต้องไปเถียงกั๋นนะ เอาประชาชนชุมชนนั้นว่าเนาะ จะไปเอาตุ๊เจ้าว่า ตุ๊เจ้าเป๋นต๋นฮับ เขามาถามก็บอก เอาศรัทธาก็อู้กั๋นต่อ จะเอาอย่างใด เอาประชามตินั่นแหละ เฮาตุ๊เจ้าเฮาเป๋นต๋นฮับ เป๋นต๋นเมตต๋า จะไปแสดงความคิดเห็นได้ จะไปนำ จะไปเอาตั๋ว เปิ้นฮ้องจะไปเอาความคิดตั๋วเฮาว่า เพราะเฮากิ๋นข้าวศรัทธาเนาะ อู้รายละเอียดหื้อเขาฟังเหีย เขาฟังก็ฟัง เขาบ่ฟังก็แล้วแต่เขาเนาะ ปลดปลง ปลดปล่อย ปล่อยวางเนาะ จะไปถืออัตต๋าต๋นเป๋นใหญ่ เอา เปิ้นฮ้องว่าเอาความถูกต้องเป๋นตี้ตั้ง จะไปเอาความถูกใจ๋เป๋นตี้ตั้ง ครอบครัวใด หน่วยงานใด องค์กรใด วัดบ้านโฮงเฮียนก็แล้วแต่ เพราะฉะนั้นถ้าหากว่าเอาอัน เอา เปิ้นฮ้องว่าเอาอัตตาเป๋นใหญ่ เอาความถูกต้องเป๋นใหญ่ โอ้ย วุ่นวาย บ่ฮู้จักจบจักแล้ว อย่างเปิ้นฟ้องร้องกั๋น ถ้าบ่เอาเหตุเอาผล เอาความเป๋นจริงว่านี่นะ โอ้ นักแก่ เพราะฉะนั้น อนุโมทนากับโยมปี้หนานนิรันดร์ โยมสุทินปารมีเนาะ พร้อมครอบครัวบ้านห้วยซ้อย ร่วมทำบุญโรงเย็นกับวัดยังกำนึ่งก๋อง 0615476539 เน่อ โอนเข้ามาในธนาคารกรุงไทย สาขาแม่ทะ สาขาโลตัสป่าซางก็ได้ 7980021894 เนาะ 7980021894 ได้ต๋ามสะดวกตี้เฮามีความพร้อมนะ บางคนเปิ้นก็โอนเข้ามา 5310059903 ก็ได้ เอาสะดวกว่า ค่ำแลงของวันนี้ ปี้น้องอยู่ตางเจียงใหม่ ปี้น้องอยู่ตางละปูน ฟังรายก๋านนี้ก็น้อมเอิ้นเจริญปอนเน่อ โทรศัพท์ทักทายกั๋นมาได้ 0615476539 อยู่จุดไหนม่องใดอากาศร้อน อย่าให้จิตใจ๋มันร้อนก็แล้วกั๋นเนาะ ฮ้อนก๋ายก็อาบน้ำ ฮ้อนใจ๋ก็ฟังธรรมเหีย เปิดพัดลมเนาะ เปิดพัดลมอยู่หาตี้มันเย็นๆ สบายใจ๋ ยายพรร้องวัวแดง ฟังอยู่เนาะ หืม ก็ฟ้าบวชภาคฤดูร้อนมันบ่ฮ้อนเออ มัดมือ มัดมือเขาหื้อคน 500 เนาะ มัดมือซ้าย 500 มัดมือขวา 500 เนาะ หลานกี่คนอะ คนอื่นก็คนร้อย คนร้อย หลานก็คน 500 สองข้างอะ เจ้า ก๋ำลังใจ๋โมทนาบุญตวยเน่อ เจ้า สาธุ สาธุ เด็กหญิงพร โยมแม่วิทันโทรมาใหม่เน่อ 0615476539 อยู่จุดไหนม่องใดโทรกั๋นเข้ามา บวชภาคฤดูร้อนมันก็ฮ้อนก่ะ ญาติโยมเหย ย่ำบวชภาคฤดูเย็น และบวชภาคฤดูเย็นน่ะ กิจกรรมส่งเสริมภาคฤดูร้อนเนาะ อาตมาภาพนี้เรียบร้อยบริบูรณ์ไปละ พักยกละ ปี๋หน้าค่อยว่ากั๋นใหม่เนาะ ปี๋หน้านี้อายุ 60 ปี๋ บวชฟรีเก้ารูปเนาะ ปี๋หน้านี่นะ ช่วงระหว่างนั้นน่ะ เจริญปอนโยมแม่วิทัน มันฮ้อนขึ้นตึงวันนะแม่เอ๋ย เจ้า เออ ในเจียงใหม่มันนึ่งนักแกแต่ตังนอกเนาะ เจ้า หนักตี้สุดเลยอะ อยู่ในโฮงอบอะแด่ เจ้า ไฟไหม้ตังหนองควาย ตังแม่ริมสะเมิงปู้นน่ะ อ๋อ น่ะ มันฝนหนักเนาะ นั่นเนาะ แม่ก็ฮักษาสุขภาพเน่อ เจ้า สาธุ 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 อ้าว มีโอกาสก็มากิ๋นมาตานเน่อญาติโยม จะขานล่องวันตี้ 13 เฮากิ๋นเฮาตานอย่างทำไปตวย เฮาจะตานกั๋วเข้า ถวายกำแนะนำหรือแนะนำญาติโยมว่า อาตมาภาพก็จะตานกั๋วเข้าก่อนเหมือนกั๋นนะ ตานหาป้อหาแม่ หาอดีตเจ้าอาวาสเนาะ หาอุปัชฌาย์อาจ๋ารย์ ตั้งแต่สมัยเป๋นเณร คนต๋นใดรูปใดท่านใด ป้อน้อยป้อหนานตี้เกยนะ เกยสั่งเกยสอน เฮาก็ตานกั๋วเข้าหาเปิ้น บ่ได้รวยนะญาติโยม แต่ว่าทำได้เนาะ มันก็มีปี๋ละเตื้อ เข้าพรรษาออกพรรษา ปี๋ใหม่เมือง 12 เป็งเนี่ย เปิ้นก็ทำกั๋นอยู่แล้วนะ ตุ๊เจ้าบ่ใจ้ว่าเป๋นตุ๊เจ้าแล้วบ่ทำนะ ตุ๊เจ้าก็ทำเหมือนกั๋นนะ เพราะว่ามันบ่ใจ้มีครอบครัวอย่างจาวบ้านเปิ้นหรอก แล้วใผจะมาตานกั๋วเข้าหาเฮาอะ ถ้าเฮาบ่ตานเมื่อยังมีชีวิตนะ มันจะบ่ต้องไปรอหาลูกศิษย์ลูกหา โอ้ ต้องทำก๋านบ้านไว้เสียแต่เนิ่นๆ จะได้สบายใจ๋ บ่ใจ้ว่าอย่างอั้นอย่างอี้นะ ใผก็ทำ ครูบาอาจ๋ารย์ต๋นเฒ่าต๋นแก่ อาตมาภาพทำมาได้หลายปี๋อะ ตั้งแต่สมัยเป๋นตุ๊เจ้าพรรษาแรกละ ก็ตานกั๋วเข้าหาป้อหาแม่ ป้อมีก็แม่มีก็หื้อแม่เป๋นคนออกสตางค์ หื้อแม่เป๋นคนนั่น เป๋นคนตกแต่งดา เฮาเป๋นปัจจัยหื้ออีกอะ เออ ป้อแม่ล้มหายต๋ายจาก ก็มาจากญาติโยมตี้มีความใกล้ชิดสนิทสนม ก็จะห่อขนมจ๊อกพ่อง ตาข้าวต้มมัดพ่องอีกอะ แนะนำหื้อเขาทำ บอกหื้อเป๋นอย่างเป๋นอย่าง วันเกิดก็ตานกั๋วเข้า ตานหื้อป้อหื้อแม่ หื้อปี้หื้อน้อง หื้อญาติโกโหติกา อดีตสามีของโยม อดีตภรรยาของโยม ตี้เขาล้มหายต๋ายจาก เฮายังกิ๋นสุกกิ๋นดิบกะนุงกะนิงตวยกั๋น เขาต๋ายไปแล้ว เถิงแก่กรรมไปแล้ว ก็ตานหา อาตมาภาพก็มาอยู่วัดจ๊างก๊ำ ก็ตานหาอดีตเจ้าอาวาสวัดจ๊างก๊ำเจ้นเดียวกั๋น อยู่ตี้ไหนก็เอาไฟตี้หั้นแหละ เพราะฉะนั้นถือว่าทำได้เหมือนกั๋นทุกคน บ่มีเงินล้านก็ทำได้ บ่มีเงินแสนก็ทำได้ บ่มีเงินหมื่นก็ทำได้ ถ้าเฮากึ๊ดจะทำนะ ถ้าเฮากึ๊ดบ่ทำ มีเงินล้าน 2 ล้าน 10 ล้าน 20 ล้าน ก็ตึงทำบ่ได้ เพราะบ่กึ๊ดจะทำอะนะ หนัวแอ่ว หนัวแหวง กิ๋นแอ่ว กิ๋นเล่นเหีย กิ๋นไปยิ่งไปยิ่ง บางคนเปิ้นเกษียณอายุมา โอ้ เฮาผ่อนะ หนัวก้ากิ๋น หนัวก้าแอ่ว หนัวก้าเล่น ไปหั้นไปนี่ แอ่วมันพอสมควร มันแอ่วตึงวันมันก็มีตี้สิ้นสุดหรอก เหมือนพระสารีบุตรสมัยเป๋นจาวบ้านกับพระมหาโมคคัลลานะน่ะ ปากั๋นไปแสวงหาโมกขธรรม ใก้ พระไผปะก่อนก็บอกกั๋นเน่อ มีอยู่วันนึ่ง โอ้ บ่ใค่ไปผ่อหั้นผ่อนี่ละ ก้ายเนาะ ก้ายไปหาตางตี้ป๊นตุ๊กข์ดีกว่า ในตี้สุดก็ปากั๋นมาบวช เฮาต้านตังหลายก็เจ้นเดียวกั๋น เพราะฉะนั้นค่ำคืนวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋าก็สมสมัยได้เวลา ขอนำรายก๋านจากต้านไปก่อน วันนี้ได้ถวายพระพรสมเด็จพระเทพรัตนราชสุดา 68 พระพรรษา แล้วก็ขออนุโมทนากับทุกคนทุกท่าน ด้วยประก๋านฉะนี้ สะทาโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พะลัง ขอเจริญพร